วันนี้เป๋นวันศีล เป๋นวันธรรม เป๋นวันแห่งพระพุทธเจ้า ดังตี้เกยอู้เกยจ๋าแก่ญาติแก่โยมต้านตังหลาย ได้ฮับฟังกั๋น ฉะนั้นก่อนอื่นตี้จะได้อู้จ๋าอย่างต่อไปนั้น ให้ญาติโยมตั้งอกตั้งใจ๋ไหว้พระ ฮับข้อศีลสิกขาบท ไปเป๋นกฎเป๋นข้อปฏิบัติ แล้วก็สวดมนต์ถวายพระพรชัย แก่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภากั๋นต่อไป เอามาไหว้พระเนาะ แล้วก็ฮับศีล อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ ต่อไปตั้งอกตั้งใจ๋ฮับเอาข้อศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาธิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะ สัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยะโตหัง ภะคินี อะริยายะ จาติยา ชาโต นาภิชานามิ สัญจิจจะ ปานัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สะมะทะกะตา ภาวิตา บะหุลีกะตา สังวัตตันติ อะภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อะภินันทิตวา โรคา มุจจิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเยนะ ปิปิลิโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหัตถะกิเลสาวะ ปัตตานุปปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา ธรรมานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ด้วยเดชแห่งพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ ด้วยบทสวดมนต์นี้ ด้วยจิตตี้เป๋นสมาธิ ก็ขอถวายพระพรชัยมงคล แด่สมเด็จพระเจ้า เจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา ขอให้พระองค์ท่านนั้น จงทรงหายจากอาการพระประชวร จงมีพระสุขภาพพลามัยอันแข็งแรง ได้มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งยิ่งขึ้นไป ขอถวายพระพร กรมอุตุได้ประกาศบอกไว้ว่า ตั้งแต่เมื่อตะวันวามาจนถึงปัจจุบันนี้ แถวบริเวณวัดหนองตองและใกล้เคียงใต้เหนือตกออก เอา มีฝนตก ต๋อนเย็นนั้นหนักขนาด ตกมาจ๋นเถิง 3 ทุ่ม 4 ทุ่ม แต่ว่ามันก็ยังเบาหน้อยในต๋อนดึก อุณหภูมิตะวานี้ 35 องศา ปัจจุบันนี้ 20 องศา ตะวานี้ญาติโยม ฉันข้าวเจ๊าเรียบร้อย อาตมาก็ต้องรีบ ไปตี้โฮงเฮียนอ่างดงรัฐราษฎร์อุปถัมภ์ ไปเยียะหยังตุ๊ลุง ตะวานี้จัดหื้อมีก๋านฟังเตสน์มหาชาติ 13 กัณฑ์ ได้รับก๋านสนับสนุนจากตาง อบจ. จังหวัดเจียงใหม่ เป๋นเงินอยู่ 200,000 ก๋องบุญ อาตมาจึงร่วมกับตางคณะครูโรงเรียนอ่างดงรัฐราษฎร์อุปถัมภ์ ได้จัดงานนี้ขึ้น โดยใจ๊นักเรียนอยู่ 520 คน เป๋นนักเรียนมัธยม 1 ถึง 6 คัดมา 520 คน แบ่งเป๋น 13 ฐาน 13 ตี้ 13 จุด ตุ๊เจ้านักเทศน์ไปอยู่แต่ละจุดละจุด ก๋านเตสน์ตะวานั้น ก่อนจะเตสน์ ก็มีก๋านเปิดงาน โดยประธานฝ่ายบรรพชิตก็คืออาตมาภาพ คฤหัสถ์ก็คือด็อกเตอร์วิทยาลักษณ์ สามใจ และท่าน สจ. เขา องค์การมหาส่วนจังหวัด ในฐานะวิ่งเต้น หาจตุปัจจัยมาตั้งธรรมหลวง ก็แต่ละต๋นเล่า บ่ได้เตสน์เป๋นทำนองแบบใส่กาพย์แบบปื๊นบ้านปื๊นเมือง เล่าเอาความสำคัญของเวสสันดร หื้อแก่เด็กนักเรียนได้ฟังกั๋น ก็ใจ๊เวลาอยู่ชั่วโมงกว่า ก็เลยเลิกทานกั๋น อาตมาก็ไปฉันข้าว ตุ๊เจ้าก็ไปฉันข้าว แต่วานี้รายจ่ายตึงหมด แจ้งต่อไฟ ใสต่อน้ำเน่อโยมเน่อ ก้าอาหารเลี้ยงเพล เลี้ยงละอ่อน ทุกคนอะ 26,000 ก๋องบุญ ก้าถวายพระสงฆ์ 20,000 ก๋องบุญ ก็คงเหลือเงินอยู่ ปัจจัยอยู่แสนกว่าบาท ญาติโยมอาจจะข้องใจ๋ว่า โห แล้วตุ๊ลุงเอาตังค์เหลือไปเยียะหยัง เข้ากระเป๋าตั๋วเองก้า บ่ได้เข้าธนาคาร เก็บไว้เยียะหยัง คนเฮาเนี่ยก่อนจะมีงานหยังก็จ้างเต๊อะโยม ต้องหาอุปกรณ์ หาปัจจัยเตรียมพร้อม ตี้งานจะเกิดขึ้นไปข้างหน้า ถ้ามัวรอก่อน รอก่อนนี่นะ เฮ้า บ่ตันได้กิ๋นอะ สุมาเต๊อะ อย่างเปิ้นว่า บางท่านบางคนเนี่ย ถ้าบ่คักทับบ่คักทายเนี่ย ตึงบ่ล่นหา อันนี้ก็ต้องวางแผนไว้เป๋นเดือน 2 เดือน 3 เดือน เตรียมไว้เป๋นก้าภัตตาหารอุปกรณ์ก๋านสอบ แก่นักเรียนนักธรรมชั้นตรีโทเอก ก็ต้องใจ๊ปัจจัยนัก ปี๋นี้จะมีเณรสอบเกือบ 200 ต๋น 4 วัน รวมตึงพระคณะกรรมการตุ๊เจ้าเข้าไปแถม อย่างน้อยก็ 250-60 ต๋น จะต้องเลี้ยงอาหารมื้อเพลทุกวัน 4 วัน ก้าปากกา ก้ากระดาษ ก้าหยังจิปาถะ น้ำปานะแถม แต่ละปี๋ละปี๋สอบแต่ละครั้ง หมดไปบ่ใจ้น้อย สอบธรรมตรีเสร็จไปแล้ว ต้องมาสอบโทเอกแหม เปิ้นมาเอาพร้อมเดียวกั๋น ก็ต้องเสี้ยงแหม 4 วัน สอบโทเอกจบ ต้องสอบธรรมศึกษาตรีโทเอกแถม เอาไปสอบสถานตี้ต๋ามโฮงเฮียนต่างๆ ต้องใจ๊ปัจจัย ฉะนั้นญาติโยม แต่ละปี๋มันใจ๊นัก ต้องรีบหาต้นทุน ต้องรีบหาต้นทุน บ่ใจ้ว่าใค่ถ่ายแล้วเซาะล่นหาขอน บ่ตันได้กิ๋น ฉะนั้นญาติโยมต้านตังหลาย เฮาจะเยียะจะทำอย่างเนี้ย ต้องเตรียมพร้อม ต้องเตรียมพร้อม จะเข้าป่าต้องเต็มแรง บ่ว่าอาหารก๋านกิ๋น บ่ว่ายารักษาโรค บ่ว่าน้ำดื่ม ว่าไฟ ไม้ขีด ก๋านหยัง ก๋านสะปะสะเปด เครื่องมือจะเป๋นมีดเป๋นหยัง เข้าป่าลูก ต้องเตรียมพร้อม แม้แต่ผ้าตี้เอาพันบาดแผลหยังก็ต้องเตรียมพร้อม ไปป่าไปคนเดียว อย่างน้อยต้องสองสามคน ญาติโยมเตรียมพร้อม เหมือนตุ๊เจ้าวัดหนองตองต๋นนี้ จะเตสน์ญาติโยมก็ต้องเตรียมพร้อม ญาติโยมจะฟังตุ๊เจ้าก็เตรียมพร้อม ลุกเจ๊า หรือเมื่อตอน หรือเมื่อแลง อย่างบ่าเดี่ยวนี้ คลื่น 92 นั้นมันเสีย เพราะฝนตกหนัก ก่ำลังซ่อมแซมกั๋น ก็จะไปออกกั๋นปู๊นอีกสถานีนึ่ง ต๋อนใก้เตี้ยง แล้วก็ต๋อนพลบค่ำ ญาติโยมต้านผู้ฟังตังหลาย แต่วานี้กลับไปเถิงวัด บ่าย เกือบบ่ายโมง 2 โมงเกิ่งก็ออกวัด จะไปวัดดอนชัย ตำบลแม่สา อำเภอแม่ริม งานฉลองพระครู แล้วก็ต๋าตั้งอุปัชฌาย์ แต่ว่าฝนมันตก ออกวัดก็เจอฝนตก บางตี้หนัก บางตี้เบา บางตี้ก็แห้งแก๊กแดก ก้อยๆ ไป รถก็ติดกั๋น ก็เตื้อวิ่งไปเนี่ย มอกดอนชัย หนองตองไปเนี่ยนะ มันใจ๊เวลาประมาณ 1 ชั่วโมงอย่างจ๊า แต่ว่านี่ฝนเป๋นอุปสรรค รถมันตึงติดกั๋นหมู่กี่จุดกี่ตี้ เปิ้นซ่อมแซมหมดถนนหนตางตวยเต๊อะ แล้วก็ไปส่งเทปสถานีวิทยุ จะบ่ตันปู๊นก็ก้อยๆ กั๋นไป เปื้อไปเถิงปู๊นน่ะ ปอ 4 โมงเกือบ 50 ไปจ๋นขบวนเปิ้นแห่น่ะ ญาติโยมป้อออกแม่ออก เปื้อจะเริ่มพิธีเจริญพุทธมนต์ กล่าวอะหยังต่างๆ นานา ถวายวัตถุปัจจัยไทยธรรมปั๋นปอนเรียบร้อย พอนาฬิกาปอ 6 โมง 30 นาที ก็ลงจากศาลามา รถตะวาได้จอดดีก็จอดติดศาลาหมด เพราะตกลูนเปิ้น แห่ตวยขบวนเปิ้น วิ่งตวยต๋ามก้นขบวนเลยเข้าไปเถิงในวัด แต่ขากลับนี่ก็แม่เป๋นเจ้า รถมันติด อยู่ในโลด ได้จอดจะดี ต๋อนตี้จะออกปอดรถมันนัก จอดดีแต๊ แต่ออกยาก แต่ก็สะดวกสบายดี ก็เรียกว่าน้ำก็บ่ได้อาบ ผ้าก็บ่ได้เปลี่ยน หัวก็ตึงบ่ได้หวี แป้งก็ตึงบ่ได้ตา ใผว่าสักเตื้อตุ๊เจ้าหวีผม ตาแป้งตาเติงมี ก็มาปฏิบัติงานต๋ามหน้าตี้เลย ลวดวัดทรายมูลตะวา เป๋นรายก๋านของพระคณะธรรมทูต เข้าไปเถิงตี้วัด 8 โมงป๋ายหน้อย ต้านรอง ต้านพระครู เจ้าคณะ เจ้าอาวาส พระสงฆ์องค์เณร ญาติโยมก็นั่งรอ ฝนก็ตกสิสิสิ โอ้ ขอบคุณป้อแม่ปี้น้องบ้านทรายมูลในต๋ำบลหางดงทุกคนเนาะ เถิงฝนจะตกบ่หยุด แต่ก็ปากั๋นไป หื้อก๋ำลังใจ๋แก่พระธรรมทูต คือทูตแห่งธรรมะตี้นำไปอู้ไปจ๋า ก็ก๋านฟังเตสน์ก็จื้นมื่นดี ญาติโยมก็มีความสุข ตุ๊เจ้าอาตมาภาพเตสน์ก็มีความสุข พระสงฆ์ตังหลายก็มีความสุข ผ่อใบหน้าแล้วก็มันอิ่มเอิบ มีความตั้งใจ๋ฟังอย่างดี แต่เฮาก็ฮู้จักกาละเวลา เริ่ม 8 โมงป๋าย 9 โมงสักหน้อยก็เลยจบ ตึงไหว้พระสมาทานรับศีล ตึงอาราธนา ตึงกล่าวนั้นกล่าวนี้ ตี้พิธีกรเปิ้นได้อู้ได้จ๋า จ๋นไหว้พระ ลาพระ ก็ 3 ทุ่มหน้อยเดียวก็เลยปิ๊กวัดใผวัดมัน บ้านใผบ้านมัน เนี่ยก๋านอยู่ตวยกั๋นเนี่ย ญาติโยมตังหลาย ถ้าทุกคนอยู่กั๋นด้วยความฮักความเมตต๋าธรรม อย่างตี้ว่ามีความสมัครสมานสามัคคีเป๋นน้ำนึ่งใจ๋เดียวกั๋น มันจะยากขนาดไหนก็จ้างเต๊อะ จะมีอุปสรรคขนาดไหนก็จ้างเต๊อะ ขอใจ๋มันเถิงในสิ่งตี้ดีสิ่งตี้งาม เนี่ย อย่างญาติโยมเนี่ย ใจ๋เถิงใค่ฟังธรรมะ เพราะถือว่าธรรมะ ป๋นยาขนานเอกรักษาโรคจิตได้ ถ้าฟังแล้วนำไปกึ๊ด นำไปพิจารณา ไปปฏิบัติได้ โอ้ สบาย ฉะนั้นญาติโยม อยู่ตี้จิตใจ๋ อยู่ตี้ความพร้อม ความสมัครสมานสามัคคีเป๋นน้ำนึ่งใจ๋เดียวกั๋น ยากมีอุปสรรค แต่ลุล่วงไปด้วยดี นี่ก็ขอบใจ๋นักๆ วันนี้ปะกั๋นเน่อ ธรรมะสัญจรบ้านร้องส้มป่อย อำเภอสันป่าตอง ตี้วัดร้องส้มป่อยเน่อ ธรรมะสัญจรพระตุ๊เจ้าหนองตอง เอาละ วันนี้ขอความผาสุกความเจริญในธรรม จงบังเกิดมีแก่ญาติแก่โยมทุกท่านทุกคน อายุ วัณโณ สุขัง พ